వారం రోజుల నుంచి చూస్తున్నా, నా వెనకే తిరుగుతున్నావు. వేరే పనేం లేదా నీకు? వారం రోజుల నుంచి చూస్తున్నావు కదా, చూసిన ఫస్ట్ రోజే పలకరించి ఉంటే మిగిలిన 6 రోజులు వేస్ట్ అయ్యే కాదు కదా. ఇంతకీ మ్యాటర్ ఏంటి? చాలా రోజుల నుంచి నీకు విషయం చెప్దాం అనుకుంటున్నా, చెప్పాక ఎలా రియాక్ట్ అవుతావా అని ఆలోచిస్తున్నా. ముందు చెప్పు, విన్నాక ఎలా రియాక్ట్ అవ్వాలో తర్వాత ఆలోచిస్తాను. అదా, ప్రపోజ్ చేద్దాం అనుకుంటున్నా. యాక్సెప్ట్ చేస్తానండి చెప్పు, ఐ లవ్ యూ చెప్పేస్తా. లేకపోతే లేకపోతే ఏముంది, నువ్వు ప్రపోజ్ చేసేదాకా వెయిట్ చేస్తా. నేను ఎందుకు ప్రపోజ్ చేస్తాను? మా తాత ఎప్పుడు ఒక మాట చెప్తుండేవాడు, తినగా తినగా ఏం తీయగా ఉంటుందని, తిరగ్గా మగ్గు మనసేస్తుందని. పెద్దలు ఏమంటా ఊరికనే చెప్పరుగా, ఉపయోగపడితేనే చెప్తారుగా. ఇటువంటి ఎదవ లాజిక్స్ చాలానే ఉంటాయి కదా మీ అబ్బాయిల దగ్గర. ఎదవలమే, నిజమే, మా అబ్బాయిలంతా ఎదవలమే. ఒక అమ్మాయిని సిన్సియర్గా లవ్ చేసి పెళ్లి చేసుకుందామని ఫిక్స్ అయిన ప్రతి అబ్బాయి ఎదవతో సమానమే. ఎందుకంటే మిర్చి అన్న చేదరించుకున్నా, వాడుకున్నా, వదిలేసిన మీరే కావాలంటూ మీ చుట్టూ తిరుగుతాంగా, మే ఎదవలమే. మొత్తానికి ఎదవా అని ఒప్పేసుకున్నావు కదా. మీ అమ్మాయిలకి నచ్చేదే మా ఎదవలం కదా. హాయ్ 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 హాయ్, ఇదేమి వింత మాయలోన ఉన్నానోయ్. హాయ్ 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 హాయ్, హుషారుగున్న పాటలన్నీ విన్నానోయ్. తన పేరు వింటే తేనె కన్న తీయగా ఉందే, తన మాటలలో మెండులీను మోగిస్తుందే, తన వంపులలో ఇంద్రధనసు పోలిక ఉందే, తను మొత్తానికి నా ఏంజల్ అయిపోయిందే. ఐ లవ్ యూ. ఏంటి? ఐ లవ్ యూ. ఎగ్జామ్లో ఫ్రంట్ బెంచ్ వాడు ఆన్సర్ షీట్ బ్యాక్ బెంచ్ వాడికి కనిపించినట్టు నా మీద నీకున్న ప్రేమ నాకెప్పుడు కనిపించలేదే. నాకు కూడా చాటింగ్లో ఎమోజీలా నీ ఎమోషన్ అర్థం కాలేదు, నువ్వు నీ ఫ్రెండ్తో మాట్లాడింది విన్నదాకా. ఈరోజు రాని విడిపని చెప్తాను. అని వారం రోజుల నుంచి చూస్తున్నాను రా, నీ పద్ధతి నచ్చట్లేదు నాకు. రోజు ఇలా తిరుగుతున్నావు కదా, టైం వేస్ట్ అనిపించట్లేదురా నీకు? దేని గురించిరా? ఇంక దేని గురించిరా? నువ్వు రోజు తిరిగే అమ్మాయి గురించి. ప్రేయస్ కోసం ఖర్చు చేసే క్షణాలు ఎప్పటికీ వేస్ట్ అవ్వరా? ఇంక రోజు తన వెంటే తిరుగుతూ ఉంటావురా? ప్రతి అమ్మాయి జీవితాంతం తన వెంట నడిచే అబ్బాయి కావాలని కోరుకుంటుంది. అలాగే ప్రతి అబ్బాయి తన అడుగులో అడుగేసే అమ్మాయి కావాలనే కోరుకుంటాడు. తన వెంట వేసే 7 అడుగుల కోసం తన వెంటకి ఎన్ని వేల అడుగులైనా వేస్తారా? ఇంత తిరుగుతున్నా కూడా తను నీకు సరిగా రెస్పాండ్ కూడా అవ్వట్లేదు కదరా. అమ్మాయికి ఆలస్యానికి ఒక అద్భుతమైన సంబంధం ఉందిరా. వాళ్ళ మెడలో వేసుకునే లాకెట్ గురించే 1కి 10 సార్లు ఆలోచిస్తారు. అటువంటిది తల వంచి తాళి కట్టేవాడి గురించి
ఇంకెంతలా ఆలోచిస్తారా? వాళ్ళు తీసుకుని మనకి తిరిగిచ్చే వాళ్ళ టైం కోసం మనం ఈ మాత్రం టైం ఇవ్వకపోతే ఎలారా? దీనికి పడిపోయావా? దీనికి పడిపోతారు ఎవరైనా? మరి అయినా తను ప్రపోజ్ చేయగానే యాక్సెప్ట్ చేసే సందుకు సురుతున్నాడు అంటే అమ్మాయి కాదురా. సుగుణాలపు సీత, సుకుమారపు శశిరేఖ, అమాయకపు అహల్య. అటువంటి అమ్మాయితో లైఫ్ టై అయితే వచ్చే హయ్యే వేర్రా. అంతే. నన్ను వదిలే అని చెప్పడానికి వచ్చిన నాకు నిన్ను వదులుకోలేనంతలా మార్చేశావు. వెంటనే లేట్ చేయకుండా నీ వెనకే అడుగులు వేద్దామని వచ్చేసానురా. ఎప్పటికీ వదలని నా నవ్వులా నాతో ఉంటావా? చూసా తన అందం గీసా, ముఖ చిత్రం కలిసా, ఓ సాయంత్రం ఎంత సంబరం. అడుగే తన కోసం ఇచ్చా, నా హృదయం వెయిటింగ్ తన టచ్ కోసం. వాట పరిమళం ఎన్నో వేల ఏల యాగం ఫలితమేమో ఇట్ట తిరగగానే ఆగేదసడి. స్లో మోషన్లో నడిచి ఫుల్ ముల్లాగా నవ్వి లవ్ యూ చెప్పేసింది నాకు పిల్లది. హాయ్ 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 హాయ్